ކޮއްކޮމެންގެ ވާހަކަ ގަޑި. އައްސަލާމު ޢަލައިކުމް. ވާހަކަ ގަޑީގެ މުޅިން އާ ޕްރޮގްރާމަކާއެއްކޮށް އަނެއްކާވެސް ބޭބެ މި ބައްދަލުކޮށްލީ ރީތި ޢިބުރަތްތެރި ވާހަކައެއް ތިކުދިންނަށް ކިޔާދޭންވެގެން. ބޭބެ އުއްމީދުކުރަން ތިކުދިން މި ވާހަކަ ވެސް ވަރަށް މަޑުމައިތިރިކަމާއެކު ބަސްއަހައިގެން އަޑުއަހާ މީގެން މި ފޯރުކޮށްދޭ މެސެޖު ތިކުދިން އަޑުއަހާނެ ކަމަށް. އަދި ތިކުދިންގެ ޙަޔާތުގަ އޭތި ބޭނުން ކުރާނެ ކަމަށް. ހިނގާ ވާހަކައަކުން ކުރިއަށްދާން. ތިކުދިން ރެޑީތަ؟ ވަރަށް ކުރީ ޒަމާނުގަ އުޅުނު ދެ އެކުވެރިން. މި ދެމީހުން އެކަކު އަނެކަކު ދެކެ ﷲ އަށްޓަކާ ވަރަށް ލޯބިވޭ. މިހެން އުޅުމުގެ ތެރޭގަ އެތަނުން އެއް އެކުވެރިޔަކު ވަރަށް ދުރު ރަށަކަށް ދާން މި ޖެހެނީ، އަނެއް އެކުވެރިޔާ ރަށުގަ ބަހައްޓާފަ. ކޮންމެއަކަސް މީނާ އެ ރަށަށް ދިޔައިމަ ރަށުގަ ހުރި އެކުވެރިޔާ މާޔޫސްވާން ފަށައިފި. އޭނާ ދެރަވާން ފަށައިފި. އޭނާ ފޫހިވާން ފަށައިފި. އެ އެކުވެރިޔާގެ ހާލު ބަލާލަން ބޭނުން ވެއްޖެ. މިހެން ހުރެ އެންމެ ފަހުން ކެތްނުވެގެން އެއްކަލަ އެކުވެރިޔާޔާ ބައްދަލު ކުރަން ވެގެން އެއޮތް ދިގު ދަތުރު އޭނާ ކުރަން ނިންމައިފި. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބު ހޯދުމަށްޓަކާ، ﷲ ތަޢާލާއަށްޓަކާ އޭނާ ދެކެ ލޯބިވާތީ ވެގެން. ކޮންމެއަކަސް އޭނާ ބައްދަލު ކުރަން ވެގެން އެ ދުރު ރާސްތާ މަގުތައް ކަޑަތު ކުރަމުން ގޮއްސަ، އެ ރަށަށް ދެވުނު ތަނާމުން މީހަކާ އޭނާ ބައްދަލުވަނީ. ބައްދަލުވެގެން އެ މީހާ ސުވާލު މިކުރަނީ، ތިބާ ކީއްކުރަން ހެއްޔޭ މިރަށަށް ތިއައީ؟ އޭނަ ޖަވާބުގަ މިބުނަނީ، ތިމަންނަގެ އެކުވެރިއެއް އުޅޭނެ މިރަށުގަ، އޭނަޔާ ބައްދަލު ކޮށްލަން ވެގެންނޭ މިއައީ. އޭނަ ސުވާލު ކުރަނީ، އޭނާގެ ކިބައިން ހާޖަތެއް ބޭނުން ވަނީހޭ، ބޭނުންވާ ކަމެއް އޮތީހޭ އޭނާގެ ފަރާތުން. އޭނަ ބުނަނީ ނޫނެކޭ، ހަމައެކަނި އޭނަޔާ ބައްދަލު ކޮށްލަންށޭ. އަނެއްކާ ސުވާލު ކުރަނީ، ފައިސާގެ ކަމެއް ނޫނީ އޭނާގެ ފަރާތުން މުދަލެއް ބޭނުން ވެގެންހޭ ތިއައީ؟ އޭނަ ޖަވާބުގަ، އެ އެކުވެރިޔާ ޖަވާބުގަ ބުނަނީ ނޫނެކޭ، އެއްވެސް ފައިސާގެ ކަމެއް ބޭނުން ވެގެންނެއް ނޫނޭ، ދުނިޔަވީ އެއްވެސް ކަމެއް ބޭނުން ވެގެން ނޫނޭ، ތިމަންނަ ﷲ އަށްޓަކާ އޭނާ ދެކެ ލޯބިވާތީ އޭނަޔާ ބައްދަލު ކޮށްލަން ވެގެންނޭ. ﷲ އަށްޓަކާ ތިމަން އޭނަ ދެކެ ލޯބިވާތީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ދެކެ ލޯބިވެ ވޮޑިގަންނަވާނެ ކަމަށް ތިމަންނަ އުއްމީދު ކުރާތީ، އެކަމަށް ބޭނުން ވާތީ ވެގެންނޭ. ބުނީމަ އެއްކަލަ މީހާ ބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާގެ ދުޢާ އިޖާބަ ކޮށްދެއްވާފިޔޭ. ތިޔަ ދެމީހުންގެ މެދުގަ ބަރަކާތް ލައްވާނދޭވެ. ތިމަންނަޔަކީ ﷲ ގެ ޙަޟްރަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވެވި މަލާއިކަތް ބޭކަލެކޭ. ކިހާ އުފާވެރި ނިމުމެއްދޯ؟ އެހެން ތިކުދިން ވެސް ވާނެ، ތިކުދިންގެ އެކުވެރިންނަށް، އެކުވެރިން ދެކެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ލޯބިވާން. އޭރުން ކިހިނެއްވާނީ؟ އޭރުން އެ އެކުވެރިޔާޔަށް ހެޔޮގޮތްވުމަށް އެދޭނެ. އޭނާ ގޯސްމަގުން ދަންޏާމުން ރަނގަޅު ކުރަން ބޭނުންވާނެ. އޭނަޔަކީ އަޚްލާގު ރަނގަޅު، ބަސްއަހާ ކިޔަމަންތެރި ކުއްޖަކަށް ވޭތޯ، ކުއްޖަކަށް ވުމަށް ބޭނުންވާނެ. އެހެން މިއަދުގެ މި ވާހަކައިން ވެސް ތިކުދިންނަށް ވަރަށް ޢިބުރަތްތެރި އަދި އެހާމެ އުފާވެރި މެސެޖެއް ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. އެހެން ޕްރޮގްރާމެއްގަ ބައްދަލުވެލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ކޮއްކޮމެންގެ ވާހަކަ ގަޑި.